హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వరంగల్ ప్రాపర్టీస్. ఇది మనకు అన్నారం దగ్గరలో పెరికేడు విలేజ్. ఈ ఖమ్మం హైవేకి అప్రాక్సిమేట్లీ 7 కిలోమీటర్స్ 8 కిలోమీటర్స్ దూరంలో ఉంటుంది. పక్కనే మనకు 60 ఫీట్ల దారి, దీని పక్కనే మిల్లు ఉంది. ఇది 2 కోళ్ళ ఫామ్, పౌల్ట్రీ ఫామ్ షెడ్స్. ఇది మొత్తం ఎకరం బావు. ఇది పౌల్ట్రీ ఫామ్స్, ఐ మీన్ బాయిలర్ ఫామ్స్. ఇక్కడ ప్రైస్ వచ్చేసి ఎకరానికి 30 లక్షలు అప్రాక్సిమేట్లీ ప్రైస్ ఉంది. దీని ల్యాండ్ వాల్యూ మనకి 40 లక్షలు ఎకరం బావు. దీని ప్రైస్ మొత్తం 1 CR చెప్తున్నారు, ₹1,00,00,000 చెప్తున్నారు. కూర్చొని మాట్లాడచ్చు. అక్కడ ఫ్యామిలీ ఉండడానికి మధ్యలో అక్కడ రూమ్స్ ఉన్నాయి. ప్లస్ ఇదంతా ఖాళీ ప్లేసు. కనిపించే ట్రాన్స్ఫారం వరకు ల్యాండ్. అక్కడ పక్కనే దారి, ఇది 60 ఫీట్ల దారి. ఇది అన్నారం నుంచి వెళ్ళి పెరికేడు. ఇది పెరికేడు విలేజ్. అన్నారం జస్ట్ పక్కనే 3 కిలోమీటర్స్ డిస్టెన్స్లో ఉంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు కింద డిస్క్రిప్షన్లో ప్లస్ డిస్ప్లే పైన నెంబరు మెన్షన్ చేస్తాము, వాళ్ళ కాంటాక్ట్ అయ్యి రావచ్చు. కింద గూగుల్ లొకేషన్ కూడా నేను మెన్షన్ చేస్తాను, మీరు కాంటాక్ట్ అవ్వచ్చు. చూసి మాట్లాడుకోండి. ప్రైస్ కూర్చొని మాట్లాడుకోవచ్చు. దీని ఎస్టిమేషను, ఆ ల్యాండ్ వాల్యూ, ట్రాన్స్ఫారం పర్మిషన్, ఈ పౌల్ట్రీ ఫామ్ పర్మిషన్, ఇవన్నీ ఎస్టిమేట్ వేసి మీరు ప్రైస్ మాట్లాడుకోవచ్చు. అక్కడ కనిపిస్తుంది ఫ్యామిలీ ఉండడానికి 2 రూమ్స్ ఉన్నాయి, షెడ్. ప్లస్ ఇక్కడ బోరు, ట్రాన్స్ఫారం, పవర్ పర్మిషన్, పౌల్ట్రీ ఫామ్ పర్మిషన్ ఇవన్నీ ఉన్నాయి. మనకు నియర్ బై పక్కనే 60 ఫీట్ల రోడ్డు. ఇది పర్దగిరి నుంచి వెళ్ళి జనగాం హైవే. ఇది మనకి ఖమ్మం హైవేకి జస్ట్ 8 కిలోమీటర్స్. కింద డిస్క్రిప్షన్లో మేము నెంబర్ మెన్షన్ చేస్తాను, కాంటాక్ట్ అవ్వచ్చు. థ్యాంక్ యూ.